Tebak. 1, 2, 3, hey!
出したコンセプトなもん、この曲が終わるたびに絶対これを言わなきゃ。おの私コンタクださっきからごめんなさいよ。もん。この曲が終わるたびに絶対これを言わなきゃいけない気がするの。やったー。ごめんなさい。채연이의 실수. 채연의 실패. 괜찮아요. 실패. 괜찮아요. 고멘. 야따. 야따 한번 따라해줘, 황서 언니. 真似してみて。제대로 하겠습니다. 最高試してみます。やったー。私の体に超ラッキーなケージがいっぱいになったみたい。 아니야, no. 빠이 나타입니다. 자, 다시 한번 해볼게요. もう一回やってみます。 야따! 私の体に超ラッキーケージがいっぱい食べたい。 No. 채연짱, 만에 신나이 떴더봐. 그렇게 하는 거 아니거든. 真似しないでやってば。 한 번 더 해줘요, 그러면. じゃあもう一回やってみてください。 야따! 이거 해야 되지. 그 뭐야, 이렇게 해야 되지. 야! 뭐야? 야! 私の超ラッキーなケージがやったー。やっ皆さん、私たち 오케이. は仲良しです。걱정하지 마세요. 心配しないでください。それも全部ヒョンソお姉ちゃんが私たちがふざけても許してくれるからですよね。そうだよ。私たちがお姉ちゃんを好きってなんだよ。わかった。あ、わかった。ポエバ。No! わかった本当に止められないんだからさやも私たちチキコ特急行かなきゃだよ。ファンの皆さんも待ってるじゃん。もうライブの残りもファンのくりになりました。最後までたくさんの応援お願いします。応援いっぱいしてくれますか？皆さん、今夜もレクか。皆さん、今夜もレクか。レクか。
寝言とかがやばい人いる。123で寝言がやばい人に指さしてみよう。123 3でなんでみんな私なの？あ、チェヤちゃんは寝ながら喋ります。BTS 뭐?さっきも飛行機の中で 아니 그게 어떻게 하냐면은 이래요. それがどういう風かっていうと 아, 가자. 먹나? 자기 소개. 自己紹介 채연장. 네, 손나 것도 나이요. 제가이. 웃어. 자면서 이러거든요. 寝 근데 ながらこうなんですけど 타다 샤벨은じゃなくて誰かと喧嘩もするよね。今週もどんだけそうだったよ。どんだけさ、足で蹴ったりしたのも見たよ。お姉ちゃん、誰と喧嘩してるの？ 그거 아니까 멍군이. 멍군이? 아, 멍군이와 싸운 채연 언니. 안 호카노 멤버다 때 민나 야바이자. 노노노. 하지 않아. 미토메마생. 소위마사키 지수짱. 교쿠가 하지마루 마에니 나한테 있다노? 나모 이때 나이 걔도네. 걔도? お姉ちゃん、イエさんは聞いてたよ。お姉ちゃんが皆さん、レックンか私の夢見てって言ってたじゃん。そうだよ。私もちょっとびっくりしちゃった。ジズちゃんはそんな言葉言わないクールなタイプじゃん。私もたまにはクールじゃなくて温かい感じをやりたい時があるよ。しずお姉ちゃんは実はゲソちゃんには温かいです。なんというか本当にツンデレの感じです。예를 들면 例えば 전에 있었던 일을 알려주세요. 前あったことを教えてください 채연짱. 아, 지수짱은 しずちゃんは 츤데레예요. ツンデレです 왜요? なんでですか 앞에선 좀 냉정하게 행동해요. みんながたくさんいる前では冷静な感じで対応するんですけど 근데 뒤에선요. でも後ろの方で実は隠れて 자꾸 챙겨줘요. でもすごく面倒見がいいです 지수짱 표정이 しずちゃんの表情が 언짢다. 그 썩소라고 들어봤어요? 아 살짝 약간의 제가 왜 그러냐면은 私がなんでそうかっていうと 제가 그러지 않으면은 태연이가 굉장히 저를 귀찮게 해요. そういう風にしなければチェヨンちゃんが私のことすごく面倒くさくするんです 그렇기 때문에 제가 귀찮아지지 않기 위해서 なので私が面倒くさいって思わない面倒くさくならないように 밑밥을 깔아두는 거죠. 先に네 그렇습니다. 面倒くさくならないように 자 こういう風に行動してるんです 자. 항상 얘기하고 싶다고요? 何愛嬌したいって 채연이 애교를 듣고 싶다고요? チェヨンの愛嬌が聞きたいって 버추들께서 채연짱의 애교가 보고 싶다고 하신 것 같은데 チェヨンちゃんの愛嬌を聞きたいって言ってるんですよ 보고 싶은 사람 손! 조명 좀 버추 분들께 켜주세요. 잘 照 안 明 보여요. をファンの皆さん 조명. 손! 저의 애교가 보고 싶으신 분들은 私の 손을 들어주세요 私の愛嬌が見たい人は手を挙げてください 너무 많으셨고 과반수 이상이 참여했으므로 아니 소수의 의견도 들어야 半 돼요. 数以上が 채연이 언니는 いるので 채연이 언니는 애교를 하도록 컴온 베이베 원, 투 아니 1,
2, 3, 4, 6! 저는 私は 겨울이 빨리 왔으면 좋겠다 얌. 왜요? 겨울이 되면 붕어빵 먹고 패딩도 입고 시장에 가고 편지를 띄우세요. 히터도 틀고 겨울 여자. 私は冬になってほしいです。なぜかっていうと、冬になったらヒーターもつけてペディも着て、あったかいたい焼きも食べてたいので、早く冬が来てほしいです。 사랑해를 해주세요. 요즘 땀나요. 今すごい汗がかきます。 이거는 더위를 날릴 수 있을 만한 소름 돋는 애교를 해주세요. じゃあこの暑さを吹っ飛ばせるような愛嬌を見せてください。 오! 최연자! 과감해. 勇敢だね。 아이스테루요. 자, 치키와 아타타카이 간지の曲いきましょうか。いきましょうか。すごい。あ、スタッフ。 도무지 아무도 손에 잡히지가 않아 I can do anything without you 아직도 밟을 수 없는 게 믿기지 않아 나는 믿기 싫어 Please tell me this is a lie 불길한 예감은 들리지 않아 그게 왜 앞에 내 얘기인지 이런 게 어딨어 이런 건 싫어 지금까지 너 아무 말도 없었잖아 일반적이잖아 받지 않을 거라는 걸 잘 알지만 이렇게 바보같이 도전을 걸어 누가 봐도 미련이 보이겠지만 그래도 어쩔 수 없어 시원한 내려와 대체 몇 번째 잘 거는지 모르겠어 아직도 널 사랑한단 말야 혹시 사랑에 자신을 하지 없단 말야 어제는 하루 종일 너만이 누워있었어 I can go anywhere without you 오늘은 어디든 가자는 친구의 말에 아니 가기 싫어 Baby please leave me alone 너와의 추억이 생각나